자, 그러면은 오늘의 주인공 트로트계의 영원한 디바 앉지 말고 두두두두 해야 되는데 왜 앉고 그래요? 열심히 세워놨더니 앉아. 자, 그럼 우리 트로트계의 영원한 디바 파워풀한 목소리로 지금까지 노래를 열창을 해주시는 우리 먼 훗날 아쉬움의 주인공 누구? 다시 한번 누구? 자, 그러면 제가 부르지 않고 우리 여러분들이 부를 거예요. 자, 두두두두두두두두두두두두 시작하세요. 아니 남자는 두, 아니 다시 남자는 두두두두두두두 이거 봐봐 지금 카메라 왔잖아. 얼굴 이쁘게. 자, 남자분들은 두두두두두두 하고 앉아 계신 분들은 김미성 하고 크게 외쳐주는 거예요. 아시겠죠? 자, 준비 시작. 자, 김미성 씨 모시겠습니다. 음악 주세요.
감사합니다. 너무너무 감사합니다. 어제 그저께 눈이 이렇게 많이 오셨는데도 변함없이 우리 오늘 콘서트에 오신 어르신들 여러분들 진심으로 감사드립니다. 늘 건강하시고 새해 복도 많이 받으시길 바라겠습니다. 자, 두 번째 노래 여러분들이 이 노래도 많이 불러주셨죠. 모르는 날. 자, 박수 한번 치시고 아시는 분들 노래 불러주세요. 오! 이 시간은 여러분과 함께하는 시간입니다. 제가 우리 김미성 씨 수양 딸인 거는 다 아시죠? 모르시는 분들은 오늘 머리에 콕 박고 가세요. 아시겠죠? 세진이는 김미성 딸. 저 엄마 오늘 어떻게 잘 기분 좋아? 기분이 너무 좋아요. 눈이 왔었었잖아. 에이. 근데 정말 객석에 얼마 안 오실 거다 했는데 이렇게 꽉 차서 에이. 기분이 너무 좋고 또 늘 우리 딸은 제가 보면은 세진이거든요. 우리 아들이 아파서 병원에 있을 때 이제 2년 전만 해도 그때는 조금 캐런티가 지금보다는 훨씬 적었는데도 열심히 일을 갔다 와서 봉투에 가져와서 오빠 그 병원부에 보태라고 우리 세진이 딸이 저에게
아주 그 병원비를 찾아줬어요. 우리 딸 세진이 잊지 마시고 숙사 꼭 만들어주세요. 박수 한번 주세요. 세진이 전부 안아주세요. 사랑해요. 네. 엄마 노래하는 동안에 뒤에서 문득 생각난 게 있어. 생각났어? 응. 뭐가 생각났어? 우리 엄마가 제일 좋을 때 그리고 가장 기분 좋고 가장 행복하고 그럴 때 이 머릿속에 항상 떠오르는 사람이 있죠? 있지. 우리 아들 혁이 자네 오빠. 아, 또 오빠 얘기만 하면 이렇게 아 괜한 질문 했나봐요. 오빠 얘기만 하면 우리 엄마 이렇게 울어. 아니야 고마워. 엄마 울지 말고 노래해야 돼요. 노래해야 울면은 목이 쉬어. 그래가지고 안 돼. 행복하거든. 그죠? 그래서 엄마 오빠 생각할 때마다 이 부르는 노래 항상 있잖아. 아 정말 있는데 여러분들 제가 말씀드릴게요. 제가 우리 아들이 고등학교 때 학교에서 오라면 나는 가수다 그래가지고 엄마가 아니다 이거예요. 머리를 양갈래로 묶고 학교에 갔더니 학생들이 다 놀림을 한 거예요. 야 니네 엄마 맞아? 야 이붓 엄마지? 이랬어. 아니라고. 우리 아들이 저에게 엄마 그러고 달려면 이놈 자식 나는 앞으로 가수가 될 거야 이모라고 불러 이모라고 늘 그랬었거든요. 그래서 그런 노래를 만든 노래가 있는데 여기서 육성으로 한번 불러드리면 나세요. 음악 없이 육성으로 큰 박수 부탁드릴게요. 우리 엄마 음악 없이 노래 웬만하면 안 해. 근데 오늘 지금 특별히 하시는 거예요 지금. 엄마 준비됐어요? 갑자기 그죠 또 목매이지 목매여가지고 저의 생활에 있는 그대로 가사를 썼어요. 아들아 아들아 내 아들아 너무나 미안하구나 항상 바빠 이 엄마를 부르며 오던 우리 아들아 엄마라 부르며 오던 우리 형이 이모라고 부르라고 했건만 아들아 내 아들아 이 엄마를 용서해다오 질문해가지고 엄마를 또 울렸어요. 아유 죄송해요. 안 울라고. 참았어. 그러게. 다 노래하는 데는 사연이 있겠지만 오늘 저를 위해서 나온 우리 후배들 한 사람도 노래 못한 사람이 없습니다. 저보다도 나오면은 더욱 많은 박수를 보내주실 바라겠습니다. 네. 우리 딸 사랑. 엄마가 이제 그만 울고 또 우리 오신 분들한테 또 보답을 해야 되잖아요. 그러니까 그 그럴까? 노래를 또 응석기에 우리 박웅 대표님께서 네. 가사를 붙이시고 정원수 씨 작곡으로 나의 신곡 사랑바보 여러분들에게 불러드리겠습니다. 사랑바보 들려드리겠습니다. 박수 부탁드려주세요.
고맙습니다. 저의 신곡 사랑 바보였습니다. 자.